కానీ నువ్వు నీ హెయిర్ ఎంత బ్యూటిఫుల్గా ఉండేదో నీ హెయిర్ కదా నీకు నీ హెయిర్ అంటే చాలా ఇష్టం నేను చూసేదాన్ని కొన్ని కొన్ని స్టేటస్లో అవి చూసేదాన్ని కదా అసలు ఎంత బ్యూటిఫుల్గా ఉండేది అంత పెద్ద స్టెప్ అసలు జనరల్గా అమ్మాయిలు అంత పెద్ద స్టెప్ అయ్యారు నువ్వు ఇందాక అన్నట్టుగా మూడు కత్తర్లు ఇవ్వటం ఇట్లాంటివి జనరల్గా చూస్తూ ఉంటాం ఏంటి అంత పెద్ద హెడ్ షేవ్ అది కూడా ఈ వయసులో వయసు ఏమైనా పెద్ద వయసు అంటే కాదు చిన్నపిల్లవి నువ్వు అంత పెద్ద డేరింగ్ స్టెప్ ఎలా వెయ్యాలనిపించింది ఏమో ఒక ది మూమెంట్ అంటారు కదా అనిపించినప్పుడు చేసేయాలి అది తప్పు అంటలంల అది తప్పు కానంత వరకు మనం చేసేయచ్చు అనే ఫీలింగ్ నాకు గట్ ఫీలింగ్ చాలా ఎక్కువ అండ్ నాకు నమ్మకం చాలా ఎక్కువ దేవుడు మీద చాలా భయంకరమైన నమ్మకం సో ఇలా అనిపించింది అది కరెక్ట్ రాంగ్ కూడా నాకు తెలియదు బట్ నేను నీకు ఇస్తున్నాను నీ చేతిలో నా లైఫ్ పెడుతున్నాను యూ టేక్ కేర్ నువ్వు చేసినా చేయకపోయినా నేను నీకైతే ఇచ్చేస్తున్నాను అని చెప్పేసి దండం పెట్టేసుకున్నాను మరి ఇచ్చిన తర్వాత హర్డిల్స్ ఫేస్ చేసావు కెరియర్ పరంగా మరి ఎప్పుడైనా అనిపించిందరే నేను స్వామికి ఇచ్చాను నాకేమో ఇలా ఇబ్బందులు ఎదురవుతున్నాయి అని ఎప్పుడైనా ఆ ఫీలింగ్ వచ్చిందా లేదా చాలా హ్యాపీగా ఇచ్చాను నేను నా అంత అంటే ఇచ్చేటప్పుడు కూడా నా అంత హ్యాపీయెస్ట్ పర్సన్ ఎవరు ఉంటారు అనుకోని నేను అంత హ్యాపీగా ఇచ్చాను తర్వాత ఇవి వచ్చినప్పుడు కూడా ఇంతక మించి పెద్దవేమైనా ఉండేవేమో ఆయన చిన్న చిన్న వాటితో పోగొట్టేస్తున్నారేమో అనుకున్నాను బ్యూటిఫుల్ పాజిటివ్ ఆటిట్యూడ్ నిజంగా అంత పాజిటివ్ గా కూడా ఆలోచించచ్చా సో ఏదైనా అంతే ఇప్పుడు ఇంట్లోనే ఏదైనా చిన్న దెబ్బ తగిలిందంటే నేను అనుకుంటాను మేబీ వాళ్ళ బయటకు వెళ్ళి ఏదైనా పెద్దది జరిగేదేమో దీంతోనే అదే అయిపోయారేమో అనుకుని ఫీల్ అవుతాను దాని తర్వాత ఇప్పుడు మంచిగా హెయిర్ మంచి స్టైలిష్ గా ఉన్నావు ఇప్పుడు అంతా ఓకేనా ఇప్పుడు అదే బ్యాండ్ లో పాడుతున్నాను ఇది కూడా మ్యాచ్ అయింది ఇది కూడా ప్లస్ అయింది నాకు రీసెంట్ టైమ్స్ లో నచ్చిన సాంగ్ ఏంటి హరిప్రియ నాకు రెహమాన్ గారు అంటే పిచ్చి అందరికి పిచ్చి లేని వాళ్ళు ఆయన పట్ల ఆయన ఇష్టపడని వాళ్ళు ఎవరు సో పిఎస్ లో ఒక పాట వచ్చింది ఆ ఒక చిన్న బిట్ సాంగ్ అది అదినగో ముగనగ

ఇది తమిళ్ లో పాడాను చాలా బాగుంటుంది పాట నువ్వే పాడావా నేను లేర్లే అంత రాలేదు వస్తుంది రాలేదు రాలేదు చాంటింగ్ వద్దు వస్తుంది వస్తుంది ఖచ్చితంగా వస్తుంది అండ్ డిజర్వ్ ఆ టాలెంట్ ఉంది సో అంటే ఈ మధ్య కాలంలో చాలా హెడ్ సాంగ్స్ వచ్చాయి అరే ఈ పాట నేను పాడితే బాగుండు అని ఏదైనా పాట అనిపించిందా అంటే అంత మనసుకి హత్తుకున్న పాటలు అంటే చాలా ఉన్నాయి ఒకటి పాటలు వచ్చాయి ఇఫ్ యూ అంటే ఒక్కటి మెన్షన్ చేయాలి అంటే నాకు నాకు వాయిసెస్లో చిన్మయ్ గారి వాయిస్ చాలా ఇష్టం బా ఇంకా పిచ్ అనమాట శేయా గారు ఎప్పుడు ఉంటారు అంటే ఇప్పుడున్న జనరేషన్లో చిన్మయ్ గారితో చాలా ఇష్టం సో ఏ తిలా

వావ్ వావ్ ఓ ట్రాన్స్లోక్ తీసుకెళ్తున్నావు ప్రియా బ్యూటిఫుల్ సో ఈ పాట చాలా ఇష్టం నాకు సో ఆవిడ పాడే ప్రతి పాట ఇష్టం ఇష్టమే అయితే మజ్లీలో ఆవిడ పాడిన పాట ఒకసారి వినిపిస్తాం వన్ ఆఫ్ మై ఫేవరెట్ సాంగ్స్ ప్రేక్షకులకు కూడా వినిపిస్తావా ప్రియతమా ప్రియతమా పలికినది ప్రియతమాది చిలిపిని తలపోలో తెలిసినది తేలి సినది వానపులో మధురిమా చేలి చో పోతాకినా ఉలకవా బలకవా వలవే సివే దొరకవా చాలా మంచి పాట అక్క యాక్చువల్లీ నా వాయిస్ అంత బాగాలేదు ఏ ఏమైంది స్ట్రెయిన్ అయిపోయి ఉన్నా చాలా స్ట్రెయిన్ అయి ఉన్నాను బాగుంది వాయిస్ రైట్ అయితే నీ ఫేవరెట్ హీరో విజయ్ అని నాకు అది బాగా గుర్తుంది నాకు ఇంత ఇంత కూడా ఇష్టపడతారు కదా పిచ్చి పిచ్చి ఒక మాటలో చెప్పలేను ఎందుకు అంత ఇష్టం విజయ్ అంటే ఏమో ఆయన పొలైట్నెస్ ఇష్టం చాలా చాలా రెస్పెక్ట్ అంటే ఆయన చూసే విధానం ఆయన యాక్టింగ్ ఆయన పాడే విధానం ఇవన్నీ చాలా ఇష్టం ఆయన పాడతారా అయ్యో అద్భుతమైన సింగర్ ఆయన అవునా ఇప్పుడు ఆయన పాడారు నాకు విజయ్ చాలా మంచి పాటలు పాడారు ఆయన ఓకే సో ఫేవరెట్ హీరో అంటే ఆయనే తెలుగులో అయితే నాని నాని నానిగా సూపర్ సూపర్ ఆయన చాలా గా నాకు చాలా ఇష్టం సో విజయ్ గారిది ఒక పాట నాని గారిది ఒక పాట నీతో అని అడుగు వేయనా నీతో నేను అడగనా నూరే నీతోనే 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 అడుగు వేయనా నీతోడు నేను అడగనా నీతోడు నేను అడగనా సూపర్ ప్రియా చాలా ఇష్టం ఈ పాట నాకు నాని నాని గారితో ఇప్పుడు ఉన్నట్టుంది పాడేవు ఆయన ఇంకొకటే లేదు కమ్మని ఈ ప్రేమ లేఖనే రాసింది హృదయమే ప్రియతమా నీ వచట కుశలమా నే నిచట కుశలమే ఊహలన్నీ పాటలే కనుల తోటలో తొలి కలల కవితలే మాట మాటలు ఓహో హృదయమే బ్యూటిఫుల్ ప్రియా ఇలా కూర్చుంటే ఇంకో నేను వినేస్తాను ఇంకా నన్ను వదిలే తల్లి అనకోలేదు లేదు ఎంత హాయిగా అనిపిస్తుందో ఇలా పాడుకుంటూ పాడుకుంటూ ఉండాలి అనిపిస్తుంది మాకేమో వినుకుంటూ వినుకుంటూ ఉండాలనిపిస్తుంది ఏదో మ్యాజిక్ ఉంది ప్రియా నీ వాయిస్ లో